안녕하십니까. 2021년 제학기 아카데미 교실입니다. 지금 고양이 반석입니다. 하자마자 시작합니다. 귀여운 고양이 주의가 먹이 줬다 중이에요. 잘 보시죠. 주의가 간다 때문에 나빠르고 보시지요.
시즌 오프 그래도 나빠르고 찌 있어요. 조금만 더 온도가 위에 때문에 우리 집에 있어 밤의 시간이 있습니다. 하늘이 찌가 때문에 자박에 있어 나빠르고 합니다. 기다리게 했습니다. 끝까지 시청해 주셔서 고맙습니다. 오늘도 행복한 하루 되세요. 안녕히 계십시오.